아유. 아이고, 저런 곳에 이런 짜치밖에 없고, 오늘도 이 유치원 탐방이 아닐까. 조심히 한번 예상을 해보는데, 아유, 참, 고기는 이쁘네. 고기는 이뻐. 이쁨은 많아. 너무 작은데. 고기. 아휴. 대신데. 큰 거 베스트답게 깨끗하네. 오, 요 놈은 힘을 좀 쓰네. 근데 크지는 않다. 또 봐라, 또 오리발로 갑니다. 우씨, 크네. 우와, 우씨. 작은 줄 알았는데. 아이, 오. 그래도 아침발에 잡은 것 중에 제일 크네, 그래도. 35 정도 되겠다. 가면 갈수록 사이즈가 커져. 아, 진짜 깨끗하다. 환경이 좋아서 그런가. 너 말이 다 짜치고. 아이씨. 비 올 것 같은데. 아이씨. 비 온다는 소리는 없었는데, 비 올 것 같은 느낌적인 느낌.
뭐야 이거 씨. 어이구 씨, 준치가 제법 째주네. 나이 자스가. 어이 준치도 제법 크다요. 40이 넘겠네. 난 너 만지기 싫어. 아 준치 너무 씨. 골치 아픈데. 에이씨. 아씨 이거 인도 이렇게 크네. 저 가서 놀아. 저 가서. 또 가. 와, 나 이 준치밭이네. 어이구, 산란할 때가 됐나. 에이씨, 미끄러워서. 아. 준치 진짜 미끄러워. 아, 미끄러워. 자스가. 벗어나야 되겠다. 완전 준치밭이. 안 물어. 저 안에까지 다 넣어주는데, 씨. 안 무네, 안 무네. 와, 오늘, 씨. 카메라 꽂으니까 또. 일단 찍어. 터지게. 작다. 작아. 크지만. 크랭크에 나와주네. 아이고 근데 아이고 아프겠다. 아유 이놈. 야 임마.
아, 배터리 다 되니까 이런 게 잡히네. 아씨. 이제 피딩 들어가나? 아이고, 씨. 그래, 재미는 있네. 우와! 아, 이것들이 어디 숨어 있다가 계속 이래 나오노? 와! 아, 끝내주네. 아, 와, 와타카! 씨! 아유, 힘들어. 오늘 진짜 힘드네, 와. 진짜 오늘 진짜 힘들다. 그래, 수시도 나오도 안 하더만, 와. 어쨌든 고맙다. 아이고, 예. 그래도 4자 이상 것들 계속 나와주네. 여기 반짝할란지는 모르겠는데, 아휴. 후. 아이씨.